เนี่ย แม่นหยัง เป็นหยังผู้เฒ่าเพิ่นคือห้ามตัดเล็บยามมื้อคืน เป็นหยัง สมัยแต่กี้มันบ่มีไฟ เออ มันสิตัดถืกนิ้วเจ้าของ มันสิอักเสบ มันสิติดเชื้อ บ่มีรถมีลาคือจั่งซุมื้อนี้ ไปหาหมอยาก เป็นหยังคือบ่ให้นอนกิน มันสิเป็นงูอีหลีบ่บัดนี้ เพิ่นบ่ให้นอนกินนั่น มันสิไปติดหลอดลม มันหันใจบ่ออก มันบ่เป็นดอกงู มันสิตาย นอนอวยหัวไปทางทิศตะเวนตกนี่เป็นหยังเพิ่นคือห้ามบัดนี้ อันหน้าต่างอยู่ทางปลายตีนมึงนั่น แดดสิส่องตามึงยามมื้อเช้า เป็นหยังคือบ่ให้กวาดเฮือนยามกลางคืนบัดนี้ ที่มันบ่มีไฟ เพิ่นเลยห้าม เพิ่นย้านไปกวาดของมีค่าเสียถิ่ม บ่เห็นฮุ่ง บัดนี้สากกับครกเป็นหยังคือบ่ให้คากัน มันสิออกลูกยากอีหลีบ่บัดนี้ มันบ่ออกลูกยากดอก มันสกปรก เออ เห็นแล้วก็ล้างเมี้ยนไว้หั่นตั่ว ให้มันเป็นระเบียบเรียบร้อย บัดนี้นอนตรงคือผีสิอำอีหลีบ่บัดนี้ มันบ่อำล่ะ สมัยแต่กี้มันเป็นคือไม้ คือไม้มันหนัก ยาฉีดปลวกก็บ่มี เตี้ยปลวกมันเจาะ มันสิโลลงมาทับคอมึงแล้ว บัดนี้ทางสามแพร่งนี่เป็นหยังคือบ่ให้เฮ็ดเฮือนใส่บัดนี้ รถสิมาตำเฮือนมึงซั่นตั่ว เป็นหยังแอ่งน้ำกินเขาคือให้เทน้ำไว้เต็มตลอด ย่า มันสิมีเงินมีทองติ คือจั่งใด มีเงินมีทองก็แล้วแต่สูสิหาเอาแหล้ว น้ำก็ต้องให้มันเต็มไว้ตลอด แจกไปไถมาให้มันได้กิน บัดนี้คนมีของนี่ลอดฮาวตากผ้านี่ของเสื่อมอีหลีบ่ย่า เอ้า มันสิมาเสื่อมส่ำฮาวตากผ้า มันสิเป็นของดีเฮ็ดหยัง มาลอดฮาวตากผ้า มันยังเสื่อม เป็นของหยังมึงได้ บัดนี้ปลูกบักหุ่งไว้หน้าบ้านเป็นหยังเพิ่นคือว่าบ่ดี มันก็ดีเบิดนั่นล่ะ จงตั้งแต่คนสิมา ไอ้แม่นี่ไปสอพ่อสอแม่มึงหยัง